สบายดีกันตอนเย็น พ่อแม่พี่น้อง เลิกงานแล้ว ไปแวะซื้อหน่อไม้ฝรั่ง งามงามพี่น้อง แต่ว่าราคาหั้นแพงขนาดใด โดนๆ ข้อยก็กินเทื่อนึง แต่ว่าข้อยก็มีหน่อไม้ฝรั่ง เป็นกระป๋อง เป็นอันแบบว่าเขาเจ้าสำเร็จรูปมาแล้วอะนะ ข้อยซื้อมากระป๋องหนึ่ง 350 นี่ล่ะ ซื้อมา 12 กระป๋อง เพราะว่าหมู่ผัวข้อยอันอยู่บ้านสวนหั้นนะพี่น้อง เขาเจ้าเฮ็ดขายว่าซั่นซะ เป็นหน่อไม้ฝรั่งแบบอัดใส่กระป๋องหั้นนะ แต่ว่าก็แซ่บๆ ข้อยก็เลยสิซื้อมาผัดอันนี้นะ ได้สลงสลัด ได้ขนมปังมานำ เส้นเก่า เส้นเก่าจั่งใด ซื้อหนวดปลาหมึก ซื้อหนวดปลาหมึกมาพี่น้อง หนวดปลาหมึกนี่ไปเท่าใดก็บ่ได้ขาดเด้อ แล้วก็ซื้อขนมปัง ขนมปังนี่ซื้อแบบนี้มาเพราะว่าหยัง บางเทื่อเนาะ แบบคร้านออกไปซื้อขนมปังแบบนี้นะ ก็กินแบบนี้ให้มันมีติดบ้านไว้ว่าซั่นซะ โดนเติบบ่ได้กินแคบหมู สิกินแคบหมูกับตำข้าวปุ้น อันนี้ขนมออกหวานๆ หน่อยนึงพี่น้อง เพราะว่าหยัง ซื้อมากินกับเป็นอาหารเช้า ซื้อบักนาวเขียวมานำ บักนาวเขียวนี่เกือบอัน 4.32 3.42 โล 100 กว่าบาทนี่แหละเนาะ แต่ว่าก็กินกุ้มโดนเด้ ข้อยก็เลยซื้อมาบักนาวเขียวเลยเนาะ ซื้อหมากแตงมานำ แตงก็ซื้อมา แตงนี่อันโล 120 พี่น้อง แต่ว่าก็สดสด ช่วงนี้ก็สิซื้อของในซูเปอร์มาร์เก็ตได้ เพราะว่าหยัง อันไปซื้ออยู่ร้านแขกเอาเปรียบกันพี่น้อง เอาเปรียบเอว่าเด้อ ซอมแต่สิเอาเปรียบข้อยไปร้านแขกหั้นนะ ข้อยซื้อเครื่องอันก็ ข้อยซื้อเครื่องซื้อของหั้นนะ ข้อยบอกว่าเอากระดาษที่แบบว่าเฮาจ่ายเงินแล้วหั้นนะ ใบบิลว่าซั่นซะ เอาใบบิลมาให้ข้อยแด่ ว่าบ่มี บัดผู้อื่นเข้ามาบัดถ้ามีสินะ เอาเปรียบข้อยหั้นก็ โกงเงินข้อยหลายเทื่อ ข้อยก็เลยบ่ไป ก็เลยเข้าซูเปอร์มาร์เก็ตนี่ล่ะ ได้กระเทียมมานำ กระเทียมก็หมดละ แล้วก็พริก มื้อนี้ก็สิทอดพริกนี่ล่ะพี่น้อง ทอดพริก แล้วก็สิอันปิ้งข้าวเหนียวอีกรอบ ปิ้งข้าวเหนียวว่าซั่น นึ่งข้าวเหนียว ปิ้งหมู ปิ้งหมูยังเหลือมาของอันตั้งแต่เมื่อวานนี้ แล้วก็ซื้อส้มมานำ ส้มนี่ก็ซื้อไปให้หมู่ ซื้อไปฝากหมู่ ส้มนี่ก็ได้ แต่ว่าข้อยซื้อมาห้าลูก หกลูก กินไปแล้วสามลูกแล้ว น่ารัก